ทธบริษัทตังหลาย วันนี้รายก๋านธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอังคารตี้ 29 เดือนมีนาคม พุทธศักราช 2565 ซึ่งตรงกับเดือน 6 เหนือ เดือน 4 ใต้ แรม 12 ค่ำ วันนี้เป๋นวันอังคาร เป๋นวันเสียประจ๋ำเดือน ญาติโยม วันอังคารเดือน 6 นี่เสียวันอังคารวันเดียว ต๋ามปกติปื๊นเมืองของวัดธาตุคำเจียงใหม่ วันเสียนั้นก็ต๋ามขนบธรรมเนียมประเพณีตางเหนือเฮานี่ก็ถือว่า งดเว้นจากก๋านทำบุญอันเป๋นมังคละเป๋นมงคล กิ๋นแขกแต่งงานขึ้นบ้านใหม่ ปลุกหอยอเฮือนเนี่ย เฮาก็เพิ่งเว้นจากวันเสีย แล้วก็ส่วนก๋านเสียศพเสียซาก ทำบุญอวมงคล นั้นก็ทำได้กั๋น เพราะวันเสียไปแล้ว ญาติโยม วันนี้วันตี้ 29 มีนา ก็เหลือ 2 วันก็จะสิ้นเดือนมีนา เดือนเมษาก็จะเข้ามา ก็จะเป๋นเดือนตี้เข้าหน้าร้อนอย่างเต็มตี้ ญาติโยม เดือนเมษานี่ แล้วก็วันตี้ 13 14 15 ก็ช่วงเทศกาลสงกรานต์เมืองเหนือเฮา เมืองเหนือเฮาก็ เปิ้นก็จะมีก๋านสระเกล้าดำหัวผู้เฒ่าผู้แก่ ป้อแม่อาจ๋ารย์สังฆะพระสงฆ์ ตี้เฮาเคารพนับถือ เปื้อเป๋นก๋านแสดงออกซึ่งความรู้รักกตัญญูต่อผู้มีอุปการะคุณ สำหรับป้อแม่ครูบาอาจ๋ารย์ หรือผู้มีอุปการะคุณตี้ได้ล้มหายต๋ายจาก ญาติโยม เฮาก็ทำบุญอุทิศส่วนบุญส่วนกุศล ตานขันโตกขันข้าว หื้อแก่ป้อแก่แม่ บุพการีชนผู้ได้เกยอุปการะเฮามาก่อน ความกตัญญูนี่ญาติโยมนะ ถือว่าเป๋นเรื่องเป๋นหน้าตี้ของลูกหลานทุกคนตี้จะพึงประพฤติปฏิบัติ เพราะว่าความกตัญญูเนี่ยเป๋นฐานของความดี เป๋นก๋านสร้างความดีของแต่ละท่านแต่ละคน คนเฮาถ้าหมดความดี ก๋านสร้างความดีแล้ว คุณค่าชีวิตของคนก็หมด ญาติโยมนะ บ่มีความดีอยู่ในต๋นในตั๋ว เมื่อเฮาบ่มีความดีแล้ว คุณค่าของคน คุณค่าของมนุษย์ก็หมดไป เพราะฉะนั้นหื้อหมั่นสร้างสมคุณงามความดี เกิดมาทั้งทีทำดีหื้อได้ จะต๋ายทั้งทีหื้อได้ฝากดีเอาไว้ ทำดีไว้หื้อลูก ทำถูกไว้หื้อหลาน ทำความชื่นบานไว้กับประเทศชาติบ้านเมือง กับพระศาสนา โดยเฉพาะอย่างยิ่งบุพการีชน บุคคลตี้ได้ทำอุปการะเฮามาก่อน ป้อแม่ครูบาอาจ๋ารย์เป๋นห่วงลูกห่วงหลาน ห่วงลูกศิษย์ลูกหา ก่อนตี้เปิ้นจะจากโลกนี้ไป ก็ยังได้เสี้ยมได้สอนได้บอกได้กล่าว ว่าลูกๆ อยู่ตวยกั๋นหื้อมีความรักความผูกพัน ไตเป๋นปี้อ้าย ไตหัวเป๋นปี้เก๊า คนเก๊า ก็ถือเอานั้นเป๋นป้อเป๋นแม่ สืบสานจากป้อจากแม่ไป อย่าไปแตก อย่าไปแหง อย่าไปแตกแยกกั๋น อย่าไปทะเลาะวิวาทกั๋น เนี่ย กำสั่งกำเสียของป้อแม่เปิ้นบอก ในสมัยครั้งพุทธกาล มีมานพคนนึ่งเรียกว่า มาคะมานพ ญาติโยม มาคะมานพเนี่ย ป้อแม่ก็บอกว่า ลูกตื่นขึ้นมาเนี่ย หื้อออกไปหนตางสี่แพร่ง ตางสี่แพร่ง ตางสี่แยกน่ะ หื้อไหว้ทิศทั้งหก ญาติโยมนะ ป้อแม่บอกไว้ แต่เป๋นปริศนาธรรม ปริศนาธรรม มาคะมานพก็เจื้อกำสั่งสอนของป้อแม่ เพราะเป๋นคนดี ญาติโยม ออกไปก็น้ำค้างน้ำเหมยตกลงมา ไหว้ทิศทั้งหก ปรารภ ปรารภอยู่อย่างนั้น ทิศข้างหน้า ทิศข้างขวา ทิศข้างหลัง ทิศซ้าย ทิศเบื้องต่ำ ทิศเบื้องบน ไหว้อย่างนั้น ญาติโยม ไหว้เป๋นประจ๋ำทุกเจ๊า พระพุทธเจ้าเดินเตสน์สันตีออกรับบิณฑบาตโปรดสัตว์ ได้ไปหันมาคะมานพไหว้เป๋นประจ๋ำทุกวัน ใหม่ๆ ก็บ่สงสัยแต่ประก๋านใด พอได้หันเป๋นประจ๋ำทุกวันก็เข้าไปถามมาคะมานพว่า เนี่ย เธอไหว้อะหยัง จายหนุ่ม จายหนุ่มก็บอกว่า ไหว้ทิศทั้งหก ไหว้เยียะหยัง ไหว้เยียะหยัง มาคะมานพก็บ่ฮู้ ตี้บ่ฮู้เพราะว่าป้อแม่ก่อนเปิ้นต๋ายเปิ้นสั่งไว้ว่า ลูก ลุกเจ๊า หื้อออกไปสู่หนตางสี่แพร่งสี่แยก หื้อไหว้ทิศทั้งหก พระสัมมาสัมพุทธเจ้าก็ตรัสว่า นี่มานพ ไหว้ทิศทั้งหกนั้น ไหว้หื้อมันมีความหมาย นี่ พระพุทธเจ้าก็แสดงเรื่องของทิศหกหื้อมาคะมานพได้รับทราบ ได้ฮู้ ได้เข้าใจ๋ มานพได้ปะกับพระสัมมาสัมพุทธเจ้า จึงเป๋นเรื่องตี้โชคดีได้ปบปะกับพระอรหันตาเจ้า พระพุทธเจ้าตรัสว่า ทิศทั้งหกนั้นมีความหมายอย่างนี้เน่อ ปุรัตถิมทิศคือทิศเบื้องหน้า ได้แก่มารดาบิดา นี่ทิศตี้นึ่ง ทิศตี้สอง ทักขิณทิศคือทิศเบื้องขวา ได้แก่อาจ๋ารย์ สาม ปัจฉิมทิศคือทิศเบื้องหลัง ได้แก่บุตรภรรยา สี่ อุตรทิศคือทิศเบื้องซ้าย ได้แก่มิตร ห้า เหทธิมทิศคือทิศเบื้องต่ำ ได้แก่บ่าวไพร่ หก อุปริมทิมทิศคือทิศเบื้องบน ได้แก่สมณะชีพราหมณ์ ทีนี้มาคะมานพก็ฟัง ฟังแล้วก็เป๋นภาษาบาลีแป๋ย่อๆ บ่ฮู้ความหมาย ญาติโยมบ่ฮู้ความหมาย เพราะบ่ได้เฮียน บ่ได้ศึกษามาก่อน ก็เลยตั้งใจ๋ยอบนั่งพนมมือ แล้วก็ฟัง พระพุทธเจ้าก็ได้สาธยายหื้อมาคะมานพได้ฟังหื้อเกิดความเข้าใจ๋ว่า ทิศตี้นึ่งเนี่ย พระพุทธเจ้าได้ตรัสบอกหื้อแก่มาคะมานพว่า ปุรัตถิมทิศคือทิศเบื้องหน้า ได้แก่มารดาบิดา พระองค์ก็สาธยายต่อไปว่า มารดาบิดาได้ชื่อว่าทิศเบื้องหน้า เพราะมารดาบิดาเป๋นผู้มีอุปการะแก่บุตรธิดามาก่อนกว่าบุคคลอื่นชนอื่น คือต้านได้เลี้ยงดู ประคับประหงมมาตั้งแต่อ้อนแต่ออก สมควรเทียบด้วยว่า ปุรัฏฐิมทิศ คือทิศเบื้องหน้า ญาติโยม พระองค์ก็ตรัสว่า ทิศเบื้องหน้า บิดามารดา ลูกบุตรธิดาเนี่ย จะต้องกระทำต่อป้อต่อแม่ ด้วยห้าประก๋านนะ ห้าประก๋าน ประก๋านตี้นึ่ง ต้านได้เลี้ยงมาแล้ว เลี้ยงต้านตอบ สอง ทำกิจของต้าน สาม ดำรงวงศ์สกุลของต้านหื้อดี สี่ ประพฤติตนเป๋นคนดี สมควรตี้จะได้รับทรัพย์สินมรดกตกทอด ห้า เมื่อต้านล่วงลับไปแล้ว ทำบุญอุทิศหื้อแก่ต้าน มีห้าอย่างนะ มาฆมานพฟัง พระพุทธเจ้าก็สาธยายหื้อฟัง หลวงพ่อก็จะขยายความว่า ข้อตี้นึ่ง ต้านเลี้ยงมาแล้วเลี้ยงต้านตอบ อ้าว นี่สำคัญ นี่เป๋นหน้าตี้ของลูกเต้าทุกผู้ทุกคน เฮาจะต้องตอบแตนบุญคุณหื้อแก่ป้อแม่ ในฐานะตี้เปิ้นเลี้ยงเฮาแล้ว เลี้ยงอย่างดีตวยออมเปาะออมปอยตั้งแต่อ้อนแต่ออกมา ญาติโยม ตั้งแต่เด็กๆ อะ บ่ฮู้กำปากกำคน มดบ่หื้อไต่ ไรบ่หื้อตอม ทะนุถนอมกล่อมเกลี้ยง นี่เป๋นหน้าตี้ของแม่ หน้าตี้ของป้อนั้นก็ไปเซาะว่าหากิ๋น เซาะเอามาสู่มาตำ แม่อยู่บ้านอยู่จองก็อยู่เลี้ยงลูกเต้า เรียกว่าอยู่เดือน แต่ก่อนนี่อยู่เดือนนะ สมัยหลวงป้อ สมัยตุ๊ลุงเขานี่อยู่เดือน แม่ต้องอยู่เดือนก๋างสุด ก๋างสุดอยู่ในสุดวันค่ำคืนฮุ่ง ตั๋วเหลืองอะญาติโยม อาหารก๋านกิ๋นสำรับกับข้าว ก็กิ๋นอย่างระมัดระวัง กั๋วจะไปผิด กิ๋นผิด ผิดแล้วก็ไปกระทบกระเทือนเถิงน้ำนม ตี้จะผลิตมาหื้อลูกหื้อเต้าได้ดื่มกิ๋น แต่ก่อนอาหารวิตามินโปรตีนนะ โอ้ บ่ได้กิ๋นเน่อ กิ๋นข้าวจี่พริกดำ กิ๋นข้าวจี่พริกดำ กิ๋นอย่างเนี้ยญาติโยมนะ และอาหารก๋านกิ๋นของลูก ตี้แม่เปิ้นม่ามหื้อนั่นก็ม่ามเข้ากับก๋วยไต้ ก๋วยไต้ เฮาก็กิ๋นจากกำปากของแม่ จะเป๋นขี้เขี้ยวขี้ฟัน บ่เป๋นหยังอะ ญาติโยม ออมเปาะออมปอยเลี้ยงอย่างดี หวังจะหื้อลูกเติบโตใหญ่เป๋นคนดี เป๋นคนดี เลี้ยงด้วยความหวังว่าหื้อลูกนะเติบโตใหญ่เป๋นคนดี นะ ส่วนป้อนั้นก็ก้นขิดตี๋นถีบ เซาะว่าหากิ๋น เซาะปูเซาะป๋า บกดินสินหญ้า แต่ก่อนนี่ คุณป้อนี่ ป้อของหลวงพ่อ ป้อของอาตมานี่บ่มี นะ บ่มี อันเรียกว่าบ่มีอาชีพอย่างตี้จะรองรับ ต้องไปรับจ้าง ญาติโยม ต้องไปรับจ้าง รับจ้างอะหยัง เปิ้นว่ารับจ้างบก เบิกนาว่ะ ปุดโต้ บกเบิกนา เป๋นไฮ่ เป๋นไฮ่ ไฮ่นาเนี่ย ญาติโยม เป๋นงาน ก็มีอันนี้เหีย มีอันขบกเหียเนาะ มีบอกคอกเหีย บอกคอกก็คือก๋านเอาแป๋งไอ้ไม้ซางนี่นะ มาปอกปอกปอกกั๋น ล่งข้อตังบนแล้วก็ตังก๋าง มันเป๋นบอกคอก ใส่น้ำไป สะปายไป กระติกกระเติกใส่น้ำคงน้ำแข็งนี่ ป้อว่าบ่มีแต่ก่อนเนี่ยนะ เอาบอกคอกสะปายไปเบิก เอา ร่างก๋ายต่อสู้กับบกดินสินหญ้า ร่างก๋ายตังบนก็แดดฮ้อนเผา ตังหลังตังหยัง เหื่อไห เหื่อไคไหลปังลงพึกๆ เนี่ย งานนึ่งนี่บ่เต้าใดนะญาติโยม บ่กี่ร้อย บ่กี่ร้อยกี่บาท วันนึ่งไปสักสองสามคนก็ได้เหียงาน บกดิน อันเนี้ยคนเฮามันฮู้จักตุ๊กนะ มันฮู้จักตุ๊ก บ่าเดี่ยวนี้กำโทรศัพท์ ปอวอแปแวะ อ่าน บ่กึ๊ดเถิงป้อหม้อ บ่กึ๊ดเถิงป้อเถิงแม่ ญาติโยม นอนหลับลุกขวาเหีย บ่ได้นะ บ่ได้ ญาติโยมนะ เนี่ย เฮาต้องนึกเถิงป้อแม่เปิ้นตุ๊กยากลำบาก แล้วก็ญาติโยมพอได้สตางค์มา บ่เอาไปซื้อหยังลูก บ่ไปซื้อ บ่ไปเอี่ยว แต่ละบาทแต่ละเฟื่อง แต่เปิ้นก็ต้องซื้อเหล้าเหมือนกั๋นเน่อ ญาติโยม ดื่มเหล้าสักตองเกิ่งตอง กิ๋นแก้ไข้แก้เมื่อย แก้เจ็บหลังเจ็บแอว ตรากตรำทำงาน แล้วก็ไปเซาะปูเซาะป๋ามาเลี้ยงครอบเลี้ยงครัว แม่ก็อยู่เดือนตั๋วเหลืองเอื้อเจื้ออะ ญาติโยม ต้องเอาผ้ามาปันตี้ต๊องเนี่ย เพราะว่าต๊องนี่ต๋อนมานั่นนะ ลูกอยู่ในต๊อง ต๊องใหญ่ คือมัน อยู่อย่างปกติ โอ้ เนี่ย ญาติโยมนะ ลำบากเน่อ ป้อแม่เปิ้นลำบาก นึกเถิงป้อเถิงแม่เมื่อใด จิตใจ๋อ่อน น้ำต๋าจะไหลอะ คนจิตใจ๋แข็งนี่นะ อกตัญญูต่อป้อต่อแม่ มันบ่กึ๊ดเถิงรุ่นนั้น กิ๋นข้าวดีๆ ลำๆ ก็บ่กึ๊ดเถิงป้อ บ่กึ๊ดเถิงแม่ นะ ญาติโยมนี่สำคัญ ข้อนึ่งนี่จ๋ำไว้เน่อ พระพุทธเจ้าสอนหื้อมาคะมันดูว่าข้อนึ่ง ป้อแม่เลี้ยงเฮาแล้วเลี้ยงต้านตอบนะ ข้อสอง ทำกิจก๋านงานของต้าน กิจก็คือก๋านงานป้อแม่ตี้เฮาจะได้จ้วย ได้โท ได้ทำ ได้ยุบ ได้กำ แบ่งเบาภาระ หื้อแก่ป้อแก่แม่ ข้อสองเนี่ย ทำกิจของต้านหื้อดี สาม ดำรงวงศ์สกุลของป้อแม่หื้อดี วงศ์สกุลของป้อแม่นี่จะไปหื้อมันปิ้ว มันดำ มันช้ำ มันต่ำ มันเสีย จะเอาไปของบ่ดีบ่งามมาเสพ มาสีด มาเล่น มาลอง มาถอง บางคนไปกิ๋นเหล้า บางคนไปเมายา บางคนไปสักลายเต๋มตั๋ว โป๊ดโต้ ไปทำลาย ทำลายทรัพย์สมบัติอันมีค่า คือเลือดของป้อของแม่ ต้องต่ำช้ำดำเสียไป ญาติโยม โป๊ดโต้ โป๊ดโต้ ถ้าเมาเหล้าเมายา เอะอะมาเถิง บุบหูบุบป้อแม่ ลักสตุ้งสตางค์เปิ้น ขู่กั๋นโชคเอาอย่างทุกสิ่งทุกอย่าง นี่ เพราะฉะนั้นเฮาก็เป๋นบุตรตี้ดี ดำรงวงศ์สกุลของป้อแม่หื้อดี ประก๋านตี้สี่ ประพฤติตนหื้อเป๋นคนดี สมควรตี้จะได้รับทรัพย์สินมรดกตกทอด ทรัพย์สินมรดกตกทอดเนี่ย บางคนเข้าใจ๋ผิดกึ๊ดว่า เอ๊ะ อี่ป้ออี่แม่บ่ได้เยียะหยังหื้อเฮาเนี่ยได้สืบทอด เข้าใจ๋ผิดนะญาติโยมนะ เปิ้นเลี้ยงเฮาดีอะ เลี้ยงเฮาดีเนี่ย ต๋าบ่บอด หูบ่หนวก แข้งบ่กุด ขาบ่ด้วน ออมเปาะออมป๋อย ทุกสิ่งทุกอย่าง นั่นเป๋นคุณค่า เป๋นทรัพย์สมบัติอันมีค่า เลือดเปิ้นฮักษาหื้อดี เพราะฉะนั้นเฮาได้สืบทอดมรดกคือเลือดก้อนเนี้ยจากป้อจากแม่ ใผก็บ่จาก บ่ใจ้มีเงินมีทองมาจากต๊องป้อต๊องแม่ ต้องมาฮิมาหา มาทำก๋านทำงาน บางคนป้อแม่ก็หื้อทรัพย์สมบัติอันมีค่าคือก๋านศึกษา ส่งลูกส่งเต้าฮ่ำเฮียนก๋านศึกษา บกดินสินหญ้า บางท่านบางคนป้อแม่เปิ้นบ่ใจ้ฮู้หนังสือนะ แต่ก่อนเปิ้นบ่ใจ้เคือกั๋นฮ่ำเฮียน บ่ฮู้หนังสือ แต่ลูกจบปริญญา ลูกจบปริญญา บางคนเป๋นเถิงด็อกเตอร์ ญาติโยม เพราะหยัง เพราะเริ่มต้นป้อแม่เปิ้นอุตส่าห์ส่งฮ่ำส่งเฮียนหื้อก๋านศึกษา หื้อมรดกตกทอดไปเถิงลูกเถิงหลานดู ก๋านศึกษานี่สำคัญตี้สุด เนี่ยคือ ข้อสี่นี่ ประพฤติตนสมควรตี้จะได้ฮับทรัพย์สินมรดก จะไปใจ๋น้อย จะว่าอี่ป้ออี่แม่บ่หื้อหยังเฮา เปิ้นหื้อทุกสิ่งทุกอย่าง หื้อความฮู้ หื้อก๋านศึกษา หื้อก๋ำลังจิตก๋ำลังใจ๋ สุดท้ายญาติโยม ข้อห้านี่ ลูกหลานทุกคนจ๋ำไว้ เมื่อป้อแม่ล่วงลับไปแล้ว สิ้นบุญสิ้นกรรมไปแล้ว ตั้งใจ๋ทำบุญอุทิศส่วนบุญส่วนกุศลหื้อแก่ต้าน ญาติโยมนะ ทำบุญอุทิศส่วนบุญกุศลนั่นก็คือตานขันโตกขันข้าว เอาคุณงามความดีของป้อแม่มาประพฤติปฏิบัติในใจ๊ในชีวิตประจ๋ำวัน นี่ ป้อแม่ล้มหายต๋ายจากไปเป๋นผีเก่าเน่าเมิน จะเป๋นหลายขวบหลายปี๋ก็ยังหื้อทำบุญ ญาติโยมทำบุญหื้อแก่ป้อแก่แม่ อย่างในช่วงเทศกาลเข้า เทศกาลสงกรานต์ปี๋ใหม่เนี่ย โอ้ ญาติโยมนะ เฮาก็ดาขันโตกขันข้าว แก๋งมันเลพ่อง ปิ้งปงปิ้งป๋า น้ำพริก เป๋นลาบเป๋นหยังตี้ป้อแม่เกยกิ๋นเกยบริโภค และของผลหมากรากไม้ หน้านี้ก็มีมะยมชิด มีมะปรางมะผางของหวาน เอาใส่ไป ใส่ขันโตกขันข้าวน้ำหยาดไป เอาไปตานหื้อป้อหื้อแม่ ตุ๊เจ้าพระสงฆ์เปิ้นก็หยาดน้ำหมายตานหื้อ ก๋านตานตี้สะดวกนั้นญาติโยมหื้อเขียนจื้อเน่อ เขียนจื้อนายนั้นนายนี้ อุทิศหื้อป้อนั้นแม่นี้ เอาใส่ซองน่ะ เขียนจื้อหลังซอง ในซองก็ใส่ปัจจัยเหียน้อยก่ะเนาะ ปัจจัยเหียน้อย 10 บาท 20 บาท 100 บาทก็ได้ ปัจจัยนั้นก็หมายความว่าเป๋นก้ารถก้าลาง บ่ได้ไปไหน ถ้าบ่มีก้ารถก้าลางก็ไปบ่ได้ละ ป้อแม่อาจจะใจ๊ปัจจัยเป๋นค่ารถค่าราง ตี้เฮาใส่ซอง แล้วก็เขียนหลังซอง จื้อนั้นจื้อนี้เป๋นเจ้าภาพ ตานหาป้อหาแม่ ตุ๊เจ้าเปิ้นก็จะฮ่ำไป ญาติโยมนะ ฮ่ำไปปั๋นปอนเป๋นปื๊นเมืองฮ่ำไป เพื่ออุทิศส่วนกุศลหื้อแก่ป้อแก่แม่ นี่คือข้อห้า ข้อสุดท้าย ป้อแม่ล่วงลับไปแล้ว ทำบุญอุทิศส่วนบุญส่วนกุศลหื้อแก่ต้าน เนี่ย บุตรธิดาพึงบำรุง ไหว้ป้อแม่ ทิศเบื้องหน้าไปตี้ไหนหื้อไหว้ป้อไหว้แม่ ก่อนจะหลับจะนอนหื้อนึกเถิงคุณป้อแม่ ทิศเบื้องหน้าเฮาอะ นะ ทิศเบื้องหน้าเฮา นี่สรุปว่าข้อนึ่ง ป้อแม่ต้านเลี้ยงเฮาเลี้ยงลังต้านตอบ จ้วยทำกิจของต้าน ดำรงวงศ์สกุล ประพฤติตนหื้อเป๋นสมควรตี้จะได้ฮับทรัพย์สินมรดกตกทอด เมื่อป้อแม่สิ้นบุญสิ้นกรรมไปแล้ว ตั้งอกตั้งใจ๋ทำบุญอุทิศส่วนบุญส่วนกุศลหื้อแก่ต้าน นี่เป๋นข้อนึ่งเน่อ ทิศตี้นึ่งเน่อ ทิศเบื้องหน้าฝากไว้ วันพูกนี้ก็เอาทิศตี้สอง ทิศตี้สอง มีหกทิศ อ่ะ ญาติโยมนะ มีหกทิศตี้พระพุทธเจ้าได้โปรดหื้อแก่มาคะมานพตี้ไปไหว้ทิศหกปรบปรบหื้อมีความหมาย เอาละ วันนี้ก่อนจากกั๋นต้องขออนุโมทนาญาติโยม แต่วานี้หลวงพ่อก็ได้ใส่ซองใส่ปัจจัย แล้วก็ผ้าตุ้มผ้าห่ม เอาไปตานหื้อแก่สามเณรตุ๊เจ้าพระสงฆ์ในเขตตำบลโป่งน้ำ ตำบลม่อนปิ่น ได้ปฏิบัติกักตั๋วอยู่ตี้วัดคงคานิมิต จ๋ำนวน 19 รูป 20 กว่ารูป ใส่ปัจจัยไปทั้งหมดนั้น 10,200 บาทนะ แล้วก็มีแม่จงดี เชื้อกันทา ก็ฮับเป๋นเจ้าภาพตุ๊เจ้าไปต๋นนึ่ง 500 บาท ตุ๊เจ้ามีหกต๋น ใส่ต๋นละ 500 เปิ้นฮับปัจจัย เปิ้นก็สั่งข้าวแก๊บสั่งอะหยังไปกิ๋นเนาะ เปิ้นกักตั๋วอยู่ ปุ้นจะออกวันตี้ 3 ขอบคุณโมทนาสาธุ แต่ว่าก็มอบหมายหื้อพระอาจ๋ารย์ใบฎีกาขจรศักดิ์ พระใบฎีกาสมจิต แล้วก็ต้านตุ๊ปี้บูม ได้นำปัจจัย ได้นำผ้าตุ้มผ้าห่ม และก็ส้มไปถวายปัจจัยหื้อแก่พระสงฆ์องค์เณรตี้กักตั๋วประพฤติ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรร